네. 예약하셨어요? 네. 매표소 뒤쪽에 주차하시고 마스크 착용하시고 매표소 들려주시고요. 몇 분이 오셨어요? 혼자요. 네, 반려견도 같이 데려와 주세요. 네. 아, 같이 가요? 네, 같이 데려와 주세요. 아, 네, 알겠습니다. 피칭 끝. 와, 그래도 비가 그칠 줄 알았는데 비가 안 그치더라고요. 제가 지금 속상한 게 뭐냐면 카메라를 들고 왔는데 메모리 카드가 오류가 나가지고 카메라로 이번 캠핑 영상을 찍을 수 없다는 게 저한테 지금 엄청 멘붕이거든요. 그래서 휴대폰으로 찍긴 할 건데 모르겠어요, 잘 나올지. 일단 지금 시간이 7시 11분인데 배가 너무 고파서 얼른 저녁을 해먹도록 하겠습니다. 지금 비가 엄청 꽤 오고 있거든요. 그래서 제가 오늘 같은 날 메뉴를 김치전이랑 막걸리를 가지고 왔어요. 완전 딱이죠. 한번 먹어볼게요. 이거 보자. 되게 간편하게 잘 나왔어요. 그죠? 진짜 맛있다. 음. 음. 김치전에 막걸리죠. 왠지 흔들어서 넘칠 것 같은데. 일단 두들겨볼까요? 오, 넘쳤다. 일단 첫 잔은 안 흔들고 마셔볼게요. 아, 좋습니다. 비 오는 날 김치전과 막걸리라니.
지금 저 준 간식을 모모가 저거 다 먹으려면은 한 1시간 좀 넘게 걸려요. 그래서 후다닥 제가 지금 그걸 먹을 수 있어요. 얼른 먹어야지. 너무 맛있다. 이번에는 흔들어 볼게요. 오, 비가 점점 더 많이 오고 있어요. 이제야 막걸리 되게 좀 낫다. 아니야, 모모 괜찮아. 괜찮아. 한 봉지 가지고 온 거 다 먹을 것 같은데. 술안주 진짜 딱이다. 잘 먹었어요. 제가 의식의 흐름이 끊기는 걸 싫어하기 때문에 바로 다음 요리를 준비해 볼게요. 마켓컬리에서 본 건데 효종갱이라는 국이거든요. 탕인가? 되게 맑은 탕에 전복이랑 완도산 전복도 들어가 있고 이거저거 많이 있어요. 효종갱의 역사, 우리나라 최초의 배달 음식, 남한산성 일대에서 국을 끓여 새벽 배송. 오, 역사가 있는 음식이구만. 꽝꽝 얼었는데 아직도 해동이 안 됐어요. 해동이 돼야 되는데. 그치 모모야. 이걸 해동을 해야지 먹을 수 있거든. 왜 안 되지 너? 아직도 안 해동됐네. 어떡해. 오늘 못 먹나? 배고프니까 김치전을 한 번 더 구워야겠어요.
진짜 한 봉지 다 먹겠어. 돼지. 모모야 엄마 돼지야. 뭐야? 바람이 세게 불어서 고여있는 비들이 떨어졌어요. 깜짝 놀랐네. 쓰레기 넣고 2라운드. 해동하고 원래 끓여야 된다고 했는데 일단 이렇게 해동해 볼게요. 표종갱을 해동시키는 사이에 김치전을 먹어볼게요. 또 너무 간식 먹었잖아. 응? 왜 이러고 있냐면 밑에 김치전이 있거든요. 그래서 김치전 먹고 싶어가지고. 갑자기 바람이 엄청 많이 불고 있어요. 태풍이 온다고 했는데 괜찮겠죠 오늘 밤? 갑자기 바람이 너무 세게 불어가지고 데크팩을 더 갖고 왔어요. 오, 깜짝 놀랐네. 다행인 건 그 사이에 효종갱이 다 끓었어요. 일단 합격. 소주와 잘 어울리는 메뉴가 맞아요. 오늘 막걸리도 마시고 소주도 마시고 짬뽕하면 안 되는데. 너무 뜨거워서 눈물 날 것 같아요. 살도 야들야들하고
저도 먹을 때 이 이러는 거 안 하고 싶거든요. 근데 맛있으면 저도 모르게 자꾸 나와요. 이렇게 얘기하니까 이게 술술 들어가네. 진실의 광대. 아 근데 너무 재밌잖아요. 신기하고. 200명 넘었어요. 대박. 옳지. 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 야, 네 자리 여기잖아. 잘 자. 비가 엄청 많이 내려요. 지금 시간이 6시 반인데 비가 좀 너무 많이 와가지고 일찍 깼거든요. 그래서 얼른 아침을 먹고 짐을 싸서 가는 게 좋을 것 같아요. 오늘 준비한 아침 메뉴는 마켓컬리에서 구매했고요. 맛있어 보여서 샀거든요. 토마토 순댓국이라고 하니까 무슨 맛일지 궁금하고. 와, 지금 진짜 많다. 아니, 토마토가 진짜 다 들어가 있어요. 이거 봐요, 토마토. 와, 실하다. 순대. 저번에 쓰던 걸 갖고 와가지고 얼마 안 나왔나 보다. 아, 맛있다. 토마토 맛이 안 나는데?
진짜 진짜 맛있다. 근데 토마토예요. 이거 잘못 먹으면 입천장 되겠지? 아니 어제 먹은 효종갱 가격에 이거 2개 살 수 있어요. 2개 다 맛있고 2개 다 다시 재구매할 건데 만약에 둘 중에 하나를 고르라고 하면은 효종갱 하나에 이 토마토 순댓국 2개 살 수 있으니까 저는 이거 살 거예요. 이거 진짜 괜찮다. 역시. 완전 진짜 술안주다. 집에 가자. 우중 캠핑을 해서 좋았는데 모모랑 여기 주변을 산책하지 못했던 게 조금 아쉬워요. 그래도 저는 이제 집에 가서 얼른 정리를 하고 편집을 해서 얼른 올리도록 하겠습니다. 얼른 올리고 싶어요. 너무 오랫동안 안 올린 것 같아가지고. 다음 영상에서 만나요. 안녕.